반갑습니다. 대한민국의 탄소 중립을 누구보다도 원하는 산림바이오매스 TV의 가지입니다. 지난 영상에서 산림청이 무차별 벌목을 주도한다는 가짜뉴스에 대한 팩트체크를 해봤는데요. 산림청이 무차별적으로 나무를 베지 않는다는 건 알겠는데 나무를 베는 게 왜 숲가꾸기인 거지? 숲가꾸기가 왜 산림에 이롭다는 걸까? 라는 의문을 가지신 분들 혹시 없으신가요? 그래서 오늘은 산림청 주도의 숲가꾸기가 어떤 정책인지 살펴보려고 합니다. 그럼 함께 가시죠. 숲가꾸기. 사실 그 세부 작업을 보면 나무를 자르는 것이 주가 되는데요. 기껏 나무를 심어놓고 자른다니 왜 그런 일을 하는 걸까요? 단순히 나무를 많이 심는다고 해서 숲이 잘 가꿔지는 것은 아닙니다. 사람도 나이에 따라 적합한 교육과 필요한 영양분이 다르듯이 산림도 건강하고 우량하게 자라기 위해서는 숲의 성장 과정별로 적합한 숲가꾸기를 해주어야 자원으로서의 가치가 증진됩니다. 나무를 심었을 때부터 10년, 10년에서 40년, 50년 이후의 단계로 숲을 가꾸고 키우는 사업이 꼭 필요하죠. 이 사업이 바로 숲가꾸기 사업인 것입니다. 실제 1998년 이후 본격적으로 숲가꾸기가 이루어져 우리나라 산림의 양은 이전보다 2배 증가였으나 여전히 산림 선진국의 산림량에는 못 미치는 수준인데요. 특히 현재 우리 산림의 경우 1970년대에서 80년대 이루어진 치산 녹화 사업으로 40년생 이하의 나무가 71%를 차지하고 있어 숲가꾸기가 활발히 일어나야 하는 시점이라고 할 수 있습니다. 그렇다면 숲가꾸기의 작업에는 어떤 것들이 있을까요? 먼저 나무를 심고 나서 10년까지는 어린 나무 가꾸기를 합니다. 나무를 심은 후 5년에서 10년간 나무가 잘 자랄 수 있도록 풀베기, 덩굴 제거, 주변에 병든 나무나 잘 자라지 못하는 나무 등을 잘라주는 것이죠. 그리고 나무를 심은 지 10년이 되면 이후 40년까지 큰 나무 가꾸기가 이루어지는데요. 나무 줄기가 굵고 곧게 자라도록 우량한 나무 주변에 있는 잘 자라지 못하는 나무 등을 잘라주는 속가베기 작업을 합니다. 나무를 심은 후 15년 이후에 처음 실행하여 5년에서 10년 주기로 2-3번 반복 실시하죠. 속가베기는 가지치기와 함께 이루어지는데요. 나무의 죽은 가지를 잘라주는 작업으로 옹이가 없고 굵은 양질의 목재를 생산하기 위함입니다. 이렇듯 산림을 잘 가꿔 산림의 나이가 50년에 다다르면 벌채 단계에 이르게 되고 그 자리에 다시 나무를 심어 건강한 산림을 순환시키는 것이 바로 숲가꾸기의 본질인 것이죠. 숲가꾸기는 나무의 생장을 도와 산림 자원의 가치를 향상시키고 산림의 이산화탄소 흡수 능력도 증진시킵니다. 숲을 가꾸며 발달된 뿌리가 땅속으로 깊이 잘 뻗어나가면 말뚝 효과와 그물 효과로 산사태를 예방하는 효과도 있답니다. 숲가꾸기 중 잘라낸 가지 등의 나무들이 모여서 미이용 산림 바이오매스 자원으로 사용되기도 하고요. 자, 오늘은 이렇게 숲가꾸기에 대해 알아봤는데요. 숲이 산불이나 병해충, 태풍 등의 자연재해에 취약해지거나 숲의 값어치가 적어지지 않도록 더 건강하고 울창한 산림을 위해 나무가 잘 자랄 수 있게 돕고 있는 작업이란 걸 알 수 있었습니다. 우리나라의 숲은 아직 성장할 여지가 남아있어 숲가꾸기가 활발하게 일어나야 하는 시기라고 합니다. 몇 년 후면 지금보다 더 울창하고 건강한 숲을 두 눈으로 볼 수 있겠네요. 그럼 지금까지 산림바이오매스 TV의 가지였습니다.